근데 왜 이렇게 잘생겼대요, 진짜? 명절 잘 보내셨어요? 네. 세상에. 아니 명절 뒤에 우리 회원들에게 선물 주시려고 또 이렇게 그럼요. 와주시고 너무 감사합니다. 아닙니다, 선생님. 제가 감사하죠. 뒤로 물러나지 말고 가까이 와주세요. 인사가 너무 빨리 가지고. 제가 사실 노래교실 제일 처음에 간 곳이 네. 우리 전진환 선생님 노래교실이었잖아요. 호계삼도. 네, 호계삼도 노래교실. 네. 그때 이제 제가 너무 그때는 진짜 이렇게 앞에서 네. 노래해도 제가 막 너무 떨려서 막 긴장해가지고 그랬었거든요. 그래서 지금 제 감사한 마음을 드리고 싶어서 제가 먼저 선생님한테 다시 가겠습니다 선생님 하고 이렇게 찾아왔어요. 너무 감사합니다. 예. 세상에. 마음이 너무 좋으신 거예요. 아이고 어머. 네네. 우리 또 교실 회원들 마음을 여기 담겼어요. 예예. 우리 세상에나. 야 어쩌면 이렇게. 아니 그때 호대 삼동에 뵐 때보다 더 잘생겨졌네. 감사합니다. 카메라 마사지를 좀 받다 보니까. 카메라 마사지도 중요하지만 또 많은 분들의 사랑을 또 받으시니까 노래교실을 많이 다니셨다면서요? 네, 정말 많이 다녔어요. 한 80곳 정도? 그 사이에. 네, 선생님을 시작으로 지금까지 거의 5개월? 4개월 동안 쉴 새 없이 계속 전국을 돌고 있어요. 사실 요 곳을. 네. 야, 세상에. 근데 우리가 여기 또 저희 노래교실에 또 와주셔서 너무 감사합니다. 예, 저희가 또 해오는 작아도 이분들이 또 열기가 뜨겁습니다. 근데 저는 사실 놀랐어요, 선생님. 저 여기 밑에 딱 내려왔는데 차에서 딱 내리자마자 좋은 향기가 조금씩 나는 거예요. 그래요? 그 향기가 뭘까요? 그래서 무슨 향기인가? 나는 향수를 안 뿌렸는데 아닌데 근데 저는 왜 그런 줄 알겠어요, 선생님. 저는 선생님이 노래교실 운영하시는 줄 알았는데 이렇게 꽃집 운영하고 계셔가지고 나 뭔가 했더니 말씀도 왜 이렇게 잘한대야. 꽃을 운영한대 세상에. 다 꽃이 꽃. 목사님 표현을 어쩜 이렇게 또 잘하신대. 감사합니다, 선생님. 야 사랑받게 생겼습니다. 예, 말씀이 또 기가 막히십니다. 더 들어갖고 오셨네. 인물이 여러분 우리가 방송에서만 뵀잖아요. 근데 실물 뵈니까 어때요? 야 세상에 인물이 너무 그냥 우리 회원님들이 남편 얼굴만 보다가 우리 가슴에 보니까 마음이 세상에 얼굴 꽃이 피었네. 진짜 아는 게 아니라 제가 오늘은 좀 키가 좀 커진 것 같지 않아요? 선생님이요? 네. 오늘 어쩐지 저번에 뵀을 때보다 내가 저번에 이랬거든. 야 나 사진 보고 깜짝 놀랐잖아요. 그래가지고 제가 이거 하나 장만했거든요. 그거를. 야 그래갖고 지금 발걸음 많이 아픕니다. 자 우리 가수님이 이렇게 또 특별하게 시간을 내셔서 짬을 내셔갖고 정말 바쁘신데 이렇게 와주셨어요. 너무 고맙습니다. 제가 감사드립니다. 저희가 또 이렇게 가수님의 노래를 또 듣고 싶어 하잖아요. 자 첫 곡으로는 제가 불타는 트롯맨 나갔을 때 1라운드에서 1라운드 이제 제가 막 그때는 뭐였죠 우리가? 사랑의 미로. 사랑의 미로. 근데 그때 제가 축구 선수를 20년 동안 하고 은퇴하고 나갔잖아요. 근데 그때 이제 많은 사람들 앞에서 노래하는 게 처음이었어요. 저는 이렇게 저는 축구할 때 뭐 10,000명, 20,000명에서 해서 긴장 안 할 줄 알았는데 무대에 있을 때도 긴장 안 했었어요. 이렇게 그 꽃길 로드가 있잖아요. 그때 불타는 트롯맨에 이번 전종혁 하자마자 갑자기 다리 막 떨리고 앞이 하얘지고 노래 부를 때도 울면서 열심히 이렇게 불렀던 기억이 있던 그 노래를 너무 잘하셨는데. 아닙니다. 야 노래를 정말 안 하시다가 처음에 하신 거 아니에요 그때? 맞아요. 처음 불렀어요. 그런데도 우리가 정말 놀랬고 저희가 또 여기서 제가 또 막 눌러달라고 또 홍보를 했습니다. 감사합니다. 그래요. 그러면 첫 곡 사랑의 미로를 자 우리 사랑의 미로부터 출발하겠습니다. 남자 키로.
진실 하나에 울지요. 그대 작은 가슴에 심어준 사랑이여 상처를 주지 마오 영원히. 끝도 시작도 없이 아득한 사랑의 미로요. 눈물은 없어도 가슴은 젖어버리고 두려움에 떨리는 것은 사랑의 진실인가요? 그대 작은 가슴에 심어준 사랑이여 상처를 주지 마오 영원히. 끝도 시작도 없이 아득한 사랑의 미로요. 때로는 쓰라린 이별도 쓸쓸히 맞이하면서 그리움만 태우는 것이 사랑의 진실인가요? 그대 작은 가슴에 심어준 사랑이여 상처를 주지 마오 영원히. 끝도 시작도 없이 아득한 사랑의 미로요. 감사합니다. 옛날에 경연 때 불렀던 이 노래가 갑자기 스쳐 지나가네요. 예전에 불렀던 게. 박수! 야, 정말 목소리가 또 감미롭네. 야, 세상에. 나 정말 환영한다, 진짜. 내 진짜 어쩔 줄 모르겠다. 좋아갖고. 좀 가까이 좀 오시오. 우리 같은 종씨인데, 네. 예, 그때 뭐라고 하셨는데? 온전전 씨. 나 운전한 사람이요. 우리는 운전이요. 나 운전한 사람이요. 제가 이번에 야, 이거 드문데 운전해. 나도 운전해. 혹시 본관이 어디? 저기 거기 정선. 그거는 조금 달라요. 저는 천안전 씨. 그건 달라도 우리가 운전한 사람이 맞습니다. 같은 이게 자식. 운전하는 사람이 이게 얼마나 중요한 친척입니다, 선생님. 네, 친척이요. 네. 아무튼간에 예, 우리 잘해보자고. 네, 알겠습니다. 자, 여러분 오늘부터 2년이니까 많이 사랑해 주시고 뭐 전시라고 내가 홍보하는 건 아니요. 자, 일단 노래를 잘하시지. 네. 목소리가 또 괜찮아. 그리고 저 언니가 또 홀딱 빠졌네. 저 언니가 요즘에 남편하고 좀 사이가 안 좋거든. 지금 외로움을 타고 있는데 오늘 잘 됐다 그냥. 오늘 땡 잡았네 그냥. 언니 오늘 많은 필링을 받아가시고 예 오늘 저녁에도 또 만나시기 바라겠습니다. 저 언니가 뭐라 하시냐니까 네. 뭐라 하시면은 선생님 오늘 실방에도 오셔요 이러는 거예요. 제가 오늘 저녁 실방하거든요. 네네. 아이고 뭔 말이요. 그분이 어떻게 실방에 오셔. 우리 집 아주 그냥 초가집에서 사는데 네, 그래서 여기 오신 것만 해도 얼마나 감사하고 네. 우리 동직원님이신데 네. 가수님 오신다고 해서 사진 한번 찍으러 오셨어요. 유명하신 분이 오신다니까 어머 선생님 너무 좋다고 아유. 선생님 능력도 좋다고 그러면서 아주 칭찬을 많이 해주셨어요. 네, 우리 포즈 한번 포즈를 하기 위해서 잘 박아야 됩니다. 근데 너무 멀지 않아요? 사진 찍는 게 저 멀리서 찍으신데 너무. 그리고 이제 독사진